한강 아리랑 한성산 천년을 흘러도 한 빛가 물파랑 초오는 갈기세움 물소리 조국의 아침을 깨운다 한강 천삼백리 물길 하늘과 땅 이어주는 구름 머문 백두대간 두 분 동지의 깊은 골 뜨거운 심장 울컥 울컥 꺼내놓는 용트립 총사위 우리 결의 정신과 육신을 가르는 민족의 전줄 한강 파른지 여기 검용소 큰 물줄기 맑고 밝게 뻗어내리는 골지청과 아우라지 조양강 희돌아친 두물머리 이끈 한강 한복판에 떠있는 선유도 갈대수 물새 둥짓은 그 속에서도 꽃 피웠네 대한민국 서울 기저귀룬 한강 굴질된 역사에 아픈 눈물 삼키며 제법 뒤집는다 이런 날에 우리 다같이 부르는 가슴 벅찬 아리랑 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 아라려 아리랑 고개를 넘어간다 청동기 문화를 세운 오늘날 우리 민족의 선조 이 땅 순한 백성들이 온시생활 하던 시절부터 강에 안기던 사람 품을 내주던 강 세원이라는 깊은 강가에 서면 고요한 강물이 내 영혼을 끌고 가네 먼 옛날 삼강산 소나무 아래 어메아메 뼈를 묶고 삽을 씻으며 민초에 한을 씻던 아리수 넓고 깊은 어머니 가슴 강물도 차온 날에 눈이 올라나 비가 올라나 옥수장마 실라나 저 가슴 여미는 어머니 가슴 헤집는 젖둥이 온갖 풀꽃 향기에 젖은 물가에 앉아 있어도 목이 마르다 아 아 감사합니다.